부모님 집 낡아서 걱정되시나요? 정부가 도와드릴 수 있어요. 저소득 노인 가구는 월세 지원과 임대주택 제공, 집 수리까지 받을 수 있어요. 화장실, 난방, 안전 손잡이 설치 등 생활 환경 개선도 지원되니 안전하고 편하게 살 수 있습니다. 소득 기준만 맞으면 누구나 신청 가능하고 주민센터에서 접수하면 됩니다. 안전하고 쾌적한 집 부모님께 선물하세요. 지금 구독하고 내일 더 건강하세요.